มา เห็นเมื่อวานแล้วมีดราม่าคอมเมนต์นะฮะ โพสต์ยูริสร้างบ้านให้แม่ มีเอฟซี จะเป็นติ่งป่วน หรือว่าเอฟซีเราเนาะ ว่าคอมเมนต์เข้าไปว่า บ้านนะสร้างให้แม่ หรือว่าเป็นของน้องยูริ โอ้ย เนาะ ลูกกตัญญูรู้คุณ คุณแม่เลี้ยงเดี่ยวที่เลี้ยงลูกมา เขาเจริญรุ่งเรืองวันนี้ เขาตั้งใจสร้างบ้านให้แม่กับยาย เขาก็พูดอยู่เนาะ เออ เพื่อส่งเสริมบารมีของเขา เขายังมีโอกาสไขว่คว้าหาเงิน เขาก็จะสร้างบ้านของเขาได้อีก หรือบ้านหลังนี้ บ้านพ่อบ้านแม่ก็คือบ้านของลูกเนาะ คิดเห็นเป็นยังไงละเช้า วันนี้ยายจ๋าตื่นขึ้นมาก็เห็นแม่พรนะ โพสต์ ชี้แจงในความรู้สึกของคุณแม่เลี้ยงเดี่ยวที่เลี้ยงลูกมาคนเดียวเนาะ สร้างบ้านซื่อไผก็บ่สำคัญดอก คันข้อยบ่เก่งพอ ข้อยก็เลี้ยงลูกสองคน หลานสองคน มาผู้เดียวบ่ได้ดอกถึง 10 ปี โดยที่ข้อยบ่หาผัวใหม่ ถึงแม้สิเลี้ยงแบบล้มลุกคลุกคลานมา ข้อยก็บ่เคยให้หยิบยืมคนนะ หาหยิบยืมเงินคนมาเลี้ยงลูกหลานข้อยด้วยตัวเองมาตลอด บ่ต้องย้านข้อยมาผลาญลูกดอก บ่จำเป็น ข้อยบ่เคยเอ่ยปากขอเงินลูก ถ้าข้อยผลาญลูกคือสิบ่ได้เฮ็ดเวียกไหวดอก ขนาดลูกให้เงินเป็นก้อน ข้อยยังเอาไปซื้อทองไว้ให้ลูก ข้อยอยู่ ข้อยจกเงินเจ้าของเพิ่มใส่พร้อม บ่ได้เก็บมาใส่ใจเด้อจ้า แต่อย่าถามแนวบ่เป็นตาสิแตก อันนี้อีหลีนะ แม่พรตอบออกมาแล้วนะฮะ เออ พินิจพิจารณา เมื่อวานยายจ๋าไปเห็นวิดีโอเนาะ เด็กคนหนึ่งที่ทำโซเชียลแล้วพอได้เงิน เขาอยากสร้างบ้านให้พ่อให้แม่ พอคิดถึงความลำบาก คำว่าให้พ่อให้แม่ จากหัวใจของเด็กที่มีจิตสำนึกที่ดี คิดถึงพระคุณของพ่อแม่เนี่ย บุญใหญ่หลวงของพ่อแม่นะ แล้วนี่แม่พรเพิ่นเลี้ยง เป็นคุณแม่เลี้ยงเดี่ยวมานะฮะ และน้องยูริก็เป็นลูกยอดกตัญญูเนาะ แม่พาร้องเพลงไลฟ์สดจนได้มาเป็นดาวเด่นในโตเกียว เป็นคนที่พวกเขาเจ้าฮักก็ต้องให้เกียรติผู้เป็นแม่เขานำนะ อย่าสู่คิดแบบนั้น เออ ในหัวใจ ยิ่งลูกเรายิ่งให้ กตัญญูรู้คุณผู้เลี้ยงมา ยายแม่ที่เขาพูดถึงเสมอนะ ก็จงภาคภูมิใจในคนที่เฮาฮัก ถ้าเฮาเป็นเอฟซีที่ฮักเขาจริงๆ แล้วก็ส่งเสริมเกื้อกูลเขานะ ให้เขาพัฒนา ให้เขาสร้างได้มากมายขึ้น ยิ่งๆ ขึ้นไป แบบซั้นจั่งซี้คือแม่เอ้ย เอฟซีเอ้ย นะ ให้จงเข้าใจความเป็นจริง และปลื้มปิติในตัวเขา ถ้าเขาบ่ฮักพ่อ บ่ฮักแม่ บ่หันกตัญญู เจ้าสิภูมิใจบ่ ถามอีหลีจากใจยายเด้อ นี่ถ้าเป็นเม้นของเอฟซีเฮา แต่ถ้าเป็นเม้นป่วน พอให้เฮาอารมณ์เสียก็ปล่อยเขาไป